ఇది హెయిర్ గ్రోత్ హెయిర్ ప్యాక్ అండి. ఎవరైనా వాడచ్చు, పిల్లలు పెద్దవాళ్ళు కూడా వాడచ్చు. పిల్లలు హెయిర్ గ్రోత్కి, పెద్దవాళ్ళు ఎవరికైనా తెల్ల వెంట్రుకలు ఏమైనా ఉంటే దే కెన్ యూజ్ దిస్ న్యాచురల్ హెయిర్ డార్క్నింగ్ హెయిర్ ప్యాక్. ఇది మీకు నలుపు రంగు రాదండి, ఇది మీకు గోల్డెన్ బ్రౌన్ కలర్ వస్తుంది. అండ్ ఇందులో ఏం కెమికల్స్ ఉండవండి మీకు, అందుకనే మీకు గోల్డెన్ బ్రౌన్ కలర్ వస్తుంది. మీకు ఇందులో 12 ప్లాంట్ బేస్డ్ ఇంగ్రీడియంట్స్ ఉంటాయి. హెన్నా, ఆమ్లా, బ్రహ్మి, హైబిస్కస్, మొరింగా, త్రిఫలా, వెట్టివేర్, నీమ్, అలోవెరా, తులసి, అశ్వగంధ, లికరస్. చక్కగా ఇది హెయిర్ ప్యాక్ మీరు మంచి టీ కాఫీ డికాక్షన్లో వేసి డైరెక్ట్ హెయిర్కి రాయొచ్చండి. ఒక 1 hour తర్వాత యూ కెన్ వాష్ ఇట్ ఆఫ్ విత్ వాటర్. మరుసటి రోజు మీరు హెయిర్ ఆయిల్ రాసి నెక్స్ట్ డే మీరు షాంపూ పెట్టచ్చండి. అండ్ థ్యాంక్ యూ.